যে শিক্ষাগুলা পড়ানি অয় স্কুলর মধ্যে, কলেজর মধ্যে, ভার্সিটির মধ্যে, ইগুলা মানুষর বানাইল, জমিনর বানাইল না আসমান থাকি আইছে? আমরার মুসলমানর আকলে কয় না নি, মানুষর বানাইল যে একটা শিক্ষা, মুসলমান অকলে যে শিক্ষা অর্জন করি, একাডেমিক লেভেলর স্কুলো গিয়া, কলেজো গিয়া, ভার্সিটিত গিয়া, ইগুলা জমিনর মানুষর বানাইল নায় নি? ইটারে উচ্চ শিক্ষা কওয়া যাইবো না নিম্ন শিক্ষা কওয়া যাইবো? তাইন কইতরা ইটা নিম্ন শিক্ষা। আর কইতরা একদম পাগল মানুষ, মাঝে মাঝে হুশ আয়, হুশ যায়। ই বান্দায়ও বুঝবো যে একটা আরশে আজিম থাকি নামিয়া আইছে, সাত আসমানর উপরে থাকি নামিয়া আইছে, লৌহে মাহফুজর মধ্যে মাকতুব আছিল যে কোরআনে করিম, ইখান উচ্চ শিক্ষা। কইবা নি সুবহানাল্লাহ? না, কইতা নায়। কেনে জানইন নি? আমরা ওয়াজর পিন্ডালো আইয়া, মজলিসো আইয়া আমরা ছোট বাচ্চা অইযাই, আমরারে কইলে আমরা কই, নাইলে কই না। কিন্তু সুবহানাল্লাহ আমরা কইবার কথা। দুই শব্দ আছে, টাইম নাই আমার গেছে। সাজা আর জাজা। সাজা অইলো শাস্তি আর জাজা অইলো বদলা। ই দুটা আমরা পাইমু কিয়ামতর দিন। একটা মেকুরে, একটা কুকুরে, একটা শৃগালে, একটা পাখিও আল্লার তসবিহ আদায় করে, সুবহানাল্লাহ। তারার সাজাও নাই, জাজাও নাই। আল্লার তসবিহ আদায় করলে একটা পাখির কুনু ফায়দা নাই, তসবিহ আদায় না করলে পাখির কুনু ফায়দা নাই। একটা বিড়ালে আল্লার তসবিহ আদায় করে, আল্লাহ রাব্বুল আলামিনে ফরমাইন, "ওয়া ইম মিন শাইইন ইল্লা ইউসাব্বিহু বিহামদি।" এমন কিচ্ছু নাই আল্লার সৃষ্টি জগতর মধ্যে যারা আল্লার নামে তসবিহ আদায় করে না। তেবো নাই তো। কেনে নাই জানইন নি? আল্লাহ রাব্বুল আলামিনে ফরমাইন, "ওয়া আনতুম ফি গাফলা।" গাফলতর মধ্যে তুমরা, তুমরাই করো না, সবাই করে, তুমরা করো না। পাখি সব ডালে বসিয়া কি রঙ্গেতে ডাকে রে, কি রঙ্গেতে ডাকে রে, কি না মধু লাগে রে, তসবিহ আদায় করে রে, জিকির আদায় করে রে। ওই পাখিয়ে ডালো বইয়া আল্লার তসবিহ আদায় করে, মুরগা যে রুস্টার, কুক্কুরে কু ডাকে, ইটা কুক্কুরে কু না, সুব্বুহুন কুদ্দুসুন, রব্বে করিমর তসবিহ আদায় করে। কিন্তু আমরা করি না, আমরার ফায়দা আছে। একটা মুরগার কুনু ফায়দা নাই, একটা গাভীর কুনু ফায়দা নাই, জন্নত নাই, জাহান্নাম নাই। জন্নত আমাদের জন্য, জাহান্নামও আমাদের জন্য। তারার লাগি জন্নত আছে নি, মাতইন না? জাহান্নাম আছে নি? গুনাহ বুঝইন নি, সওয়াব বুঝইন নি? একটা গাছে আল্লার তসবিহ আদায় করে, কিন্তু আমরা আল্লার তসবিহ আদায় করি না। তো মাত লাম্বা অর, আপনারা সুবহানাল্লাহ আস্তে কয়, একবার বড় করি কইন সুবহানাল্লাহ। বেমার, 1 নম্বর বেমার, রোটেট করছি শিক্ষা বিভাগরে, নিম্নরে উচ্চ শিক্ষা কইয়ার, আর উচ্চ শিক্ষারে নিম্ন শিক্ষা কওয়ার কারণে রমাদানর ফজিলত আমরার সামনে আয় না। রমাদান মুকম্মল রুটিন বানানি অইছে বাকি 11 মাসর লাগি। সুবহানাল্লাহ। দেখইন, সবাহি মক্তবর মধ্যে বাচ্চা যখন আয়, তখন আম্মা আব্বায় কইন না ইটা লয়ার এডুকেশন, নিম্ন শিক্ষা, ইটা কইন না। কিন্তু বাচ্চা বাচ্চির দিমাগর ভিতরে ডালিয়া দেওয়া অয়, যেন তুমার পেশাবর গন্ধ, গামর গন্ধ, বিশ্রী কাপড় ইত্যাদি ইন্ডিকেট করে, দলালত করে এবং কম টেকা ইনভেস্টমেন্টে ইন্ডিকেট করে যে সবাহি মক্তবর শিক্ষা। আর যাইন মাওলানা আছইন, আলিমে দ্বীন, হাফিজ সাব, ইমাম যাইন আছইন, এইন যেন হায়ার এডুকেটেড মানুষ, এইন যেন কোরআনে করিমর শিক্ষায় শিক্ষিত, মাদ্রাসার মুআল্লিমিন, মুতাআল্লিমিন, হায়ার এডুকেশন অর্জন করতরা, ইখান আম্মা আব্বার দিলো নাই। এর লাগিন যখন বাচ্চা স্কুলর মধ্যে যায়, তখন তার বেজ নিজে লাগায়, টাই নিজে লাগায়, জুতা নিজে লাগায়, সুন্দর কাপড়, ক্লিন ইস্ত্রি করা কাপড় দেহে লাগায়। এরপরে গাড়ির মধ্যে উঠে স্কুলর মধ্যে যায়। যখন ক্লাস 3 থাকি 4-র মধ্যে উঠে, আব্বায় কইন, "বাবা, যদি তুমি ফার্স্ট হতে পারো এক্সামের মধ্যে, তাহলে তোমাকে সাইকেল কিনে দেওয়া হবে।" স্কুলর রেজাল্ট ভালা অইলে কই না নি আমরা? আচ্ছা, এখন কইন মক্তবো, "বাবা, তুমি আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাতু তুমি যদি শিখতে পারো, সূরা আলাম তারা কাইফা ফাআলা রাব্বুকা বিআসহাবিল ফিল মুখস্থ করতে পারো বাবা, তুমারে আমি সেন্টার ফ্রেশ একটা দিমু।" দেইন নি? মাতউক্কা না। অউ জাগার মধ্যে বাচ্চার, এই বাচ্চি রায়হানা ফরহানা, বাচ্চা আব্দুল্লাহর দিলর মধ্যে আমরা ঢালি দিছি, ইটা লয়ার এডুকেশন, ইনর মধ্যে ইনভেস্টমেন্ট কম, স্কুলর মধ্যে ইনভেস্টমেন্ট বেশি। বাচ্চায় বুঝের আমার কেরিয়ার বানানি লাগবো, পায়ের মধ্যে খাড়া অওয়া লাগবো। নাউজুবিল্লাহ কউক্কা। পায়ের মধ্যে খাড়া খরকে করতা? সার্ভিসে নি, বিজনেসে নি? মাতো না। অউ সামনে আর কোরাইশ এর লাগিন পড়িছি রামাদানরে সামনে রাখিয়া। মাত লাম্বা অইযার। বাচ্চারে, আমরার বাচ্চাইন্তরে ইংলিশ ল্যাঙ্গুয়েজ যে খাইলার, ইটা international language, obviously. Banking সিস্টেমও টিকেট লেখতে সময়, টিকেট লওয়ার বাদে form fill up করবার সময়, ব্যাংকর চেকো সাইন দেওয়ার সময়, বা আপনে আউট অফ কান্ট্রির মধ্যে সফর করছইন, বউত অফিসিয়ালি ইংলিশর দরকার নাই। কিন্তু ইংলিশে তো খাইলার বাচ্চাইন্তরে, আরবি জুবানটা সরস ভাষা, আর ড্রাই ল্যাঙ্গুয়েজ অইলো ইংলিশ। এই ভাষা অর্জন না করার লাগি উলামায়ে কেরামে কইতরা না, বলকে ইংলিশ ভাষার গর্দনাত ধরিয়া অগু দিয়া তুমি ইসলামরে জানবার লাগি চেষ্টা করতায়, অখান কওয়া। তুমি সার্চ করতায় কোরআনে করিমরে ইংলিশ দিয়া। কিন্তু বাচ্চার এখন ড্যাড আর মাম্মি আর ওয়াও আর গ্রেট আর সুপার আর হাই, ইতা খাইলাইছে। আসসালামু আলাইকুমরে খাইলাইছে, খাইলাইছে না? জাযাকাল্লাহ নাই, আলহামদুলিল্লাহ নাই, আসসালামু আলাইকুম নাই। বাবা তুমি স্কুলো যারায়, বাবা আসসালামু আলাইকুম, মা রায়হানা আসসালামু আলাইকুম। ক্লাস 4-এ পড়ে, বাবারে কইতো, "বাবা, বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, আমি স্কুলো যাইয়ার, আসসালামু আলাইকুম।" ইটা নাই তো, এর লাগিন হাকিমুল উম্মতে ফরমাইতরা, যে ঘরর মধ্যে সালাম ঢুকে, ইয়াদ করইন মাতটা, যে ঘরর মধ্যে সালাম ঢুকে, ই ঘর থাকি তালাক শব্দ পলায়ন করে। বারিক মাত, সালাম যে ঘরো আছে, ই ঘরো তালাক শব্দ আইতো পারে না, মানে সুকুনে ভরপুর জিন্দেগি অইবো এবং স্বামী স্ত্রীর দাম্পত্য জীবন লম্বা আর সুন্দর অইবো। সুবহানাল্লাহ। নাই, আমরা সুকুন নাই তো ঘরর মধ্যে। কেনে? এডুকেশন ডিপার্টমেন্টরে চেঞ্জ করছি। সবাই মক্তবর মধ্যে এক বাচ্চি first class first অইছইন 3-4 বছর আগে, জাগার নাম কইতাম না। এরপরে নবোদয়া বিদ্যালয়ত গেছইন, যাওয়া হারাম না, জাইজ আছে, কিন্তু অতিরিক্তভাবে স্কুলর দিকে ধাবিত অইয়া মক্তব শিক্ষারে, টোটাল উচ্চ শিক্ষারে, হায়ার এডুকেশনরে পিছনে ফালাইবার কারণে এই বাচ্চির জবান দিয়া আইন, হা, তা, ইতা শব্দ এখন আয় না। কেনে? ইংলিশ শব্দ অকলে বাচ্চির আরবি শব্দরে খাইলাইছে। রিভাইজ না থাকার কারণে বাচ্চা বাচ্চির দিমাগর ভিতরে আমরা নিম্ন শিক্ষারে উচ্চ শিক্ষা ঢালিয়া দিছি, আর উচ্চ শিক্ষারে নিম্ন শিক্ষা ঢালিয়া দিছি। এখন কউক্কা চাইন, হাট্টিমা টিম টিম, তারা মাঠে পাড়ে ডিম, তাদের খাড়া দুটো শিং, তারা মাঠে পাড়ে ডিম। বাচ্চা এই যে কবিতা পড়ের, জীবনে কেমন কামো লাগবো? তোরা মাতউক্কা। উচ্চ শিক্ষা তো জীবনে কেমন কামো লাগবো? আচ্ছা, A square plus B square সূত্র শিখিছইন, জীবনে কেমন কামো লাগবো মুসলমান, এজ এ মুসলিম হিসাবে? শাদির দিন লাগবো নি? মাতইন না। মরার দিন লাগবো নি? মরার আগর দিন? বাদর দিন? এখন কউক্কা, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম। এই সূরা ফাতিহা জীবনে কেমন কামো লাগবো? তোরা মাতউক্কা। ইটা হায়ার এডুকেশন আমরার লাগিন। কার লাগিন? আমরার লাগিন। কার লাগিন? আমরার লাগিন। জীবনে কেমন কামো লাগবো? ডেইলি লাগবো নি? কয়বার লাগবো? উলামায়ে কেরামে জবাব না দিলে বালা। কয়বার লাগবো? 32 বার লাগবো। কতবার? 32 টাইমস ম্যান্ডেটরি পড়াও লাগবো। আস্তা দিনকুর মধ্যে ফজরর 4 রাকাত নমাজ পড়া লাগে না নি? মাতইন না। জোহরর 10 অইলো 14, আসরর 4 অইলো 18, পড়াও লাগবো যেগুন আর কি। মাগরিবর 3 অইলো 21, 2 রাকাত সুন্নত অইলো 23, এশার 4 রাকাত ফরজ 27, 2 রাকাত সুন্নত 29, উইতিরর 3 মিলাইয়া 32। এই 32 রেকাত নমাজর মধ্যে লা সালাতা ইল্লা বিফাতিহাতিল কিতাব, সূরা ফাতিহা ছাড়া কোনো নমাজ আশাও করা যায় না। যেখানেই নমাজ সেখানেই ফাতিহা, প্রত্যেক রেকাতর মধ্যে ফাতিহা ম্যান্ডেটরি। 32 রেকাত নমাজর মধ্যে 32 বার সূরা ফাতিহা পড়া লাগবো। কেমন পড়া লাগবো? জীবনর শেষ মুহূর্তে কোনো অক্তর নমাজ থাকলে, আর ই বান্দা বান্দি হুশে থাকলে নমাজ আদায় করা লাগবো, ফাতিহাও পড়া লাগবো। ইটা উচ্চশিক্ষার অঙ্গ নায়, মাতো না কেনে? ও দোস্ত অকল, বুজুর্গ অকল, 1 নম্বর বেমার কইতরা শিক্ষা ডিপার্টমেন্টরে আমরা চেঞ্জ করছি। 2 নম্বরে আল্লাহর বান্দায় ফরমাইন, এই ডিপার্টমেন্টো চেঞ্জিং আনার কারণে দিলটা মুর্দা অইছে, হাসার পরিমাণ বাড়িছে, কান্দার পরিমাণ কমিছে। এখন কইন চাইন, রিলস ভিডিও, স্ট্যাটাসর ভিডিও, গুনার ভিডিওর কারণে, কমেডি ভিডিওর কারণে গুনার পরিমাণ, বালিঘাটর কথা কউক্কা, গুনার পরিমাণ অলা বাড়িছে না নি? হাসার পরিমাণ বেশ না কান্দার পরিমাণ বেশি? মাতউক্কা। হাসিলে দিল মুর্দা হয়, আর কাঁদিলে দিল জিন্দা হয়। সুবহানাল্লাহ। ও দোস্ত অকল, ও কান্দিবার মাসটা আমরার সামনে রমাদান মাস। সুবহানাল্লাহ। আগে হাদিসটা পড়িলাই দোস্ত অকল। আল্লাহর নবী ফরমাইন, বড় শানদার হাদিস এবং ব্যাখ্যা আনুক্কা আন্দাজে করইন ইব্রাহিম লাহোরী রহমতুল্লাহ আলাইহি। اللهم بارك لنا في شعبان আল্লাহ, তুমি বরকত দেও শাবান মাসর মধ্যে। কিতা বরকত? বরকতরে আল্লাহর বান্দায় মাঙ্গইন। 1 নম্বর হায়াতর মধ্যে বরকত বান্দায় খুঁজে। ও আল্লাহ, তুমি এই মাসর মধ্যে আমারে বরকত দেও। কিতা বরকত? 1 নম্বরে আমারে হায়াতর মধ্যে বরকত দেও, যাহাতে বাল্লিগনা রমাদান। আল্লাহ, বরকত দিয়া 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 আল্লাহ, তুমি হায়াত অবস্থায় আমারে তুমি রমাদান মুবারক পৌঁছাও। আমিন কউক্কা, আমিন। সব টাইম তো সুবহানাল্লাহ নায়। ইনো অইলো গি আমিন। 2 নম্বর বরকত, খালি হায়াত রইলে অইতো নায়, আমি সুস্থ থাকা লাগবো না নি? মাতো না কেনে? 2 নম্বরে আল্লাহ, তুমি আমার সুস্থতার নিয়ামত দিয়া আমারে মালামাল করো। শাবান মাসর মধ্যে আমারে তুমি হায়াত দেও, আমারে সুস্থতা দেও, ওয়া বাল্লিগনা রমাদান, এবং আমরারে রমাদান পর্যন্ত নিয়া পৌঁছাও। সুবহানাল্লাহ কউক্কা। আর 3 নম্বরে আল্লাহ, তুমি রিজকর মধ্যে আমারে বরকত দেও। 1 নম্বরে হায়াতর মধ্যে বরকত দিছো, 2 নম্বরে জিসমানি বরকত দিছো, 3 নম্বরে মালর মধ্যে আল্লাহ বরকত দেও, যে বরকতে বরকতে রমাদান পর্যন্ত আমরা পৌঁছতে পারি। সুবহানাল্লাহ। হুনইন দোস্ত অকল, রমাদানর রুটিন বনে। এখন আমরার তো গুনার গাড়ির মধ্যে ব্রেক লাগাইয়ার না। সারিউ ইলা মাগফিরাতিম মির রাব্বিকুম। আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, দৌড় লাগাও, জিসমানি দৌড় নায়, শারীরিক দৌড় নায়, বলকে সুচর দৌড় লাগাও, ফিকিরর দৌড় লাগাও, চিন্তার দৌড় লাগাও, অনুভূতির দৌড় লাগাও, ফিলিংসর দৌড় লাগাও। সারিউ ইলা, দৌড় লাগাও। বেলে আল্লাহ কুথায় দৌড় লাগাবো? আল্লাহ রাব্বুল আলামিনে ফরমাইন, ইলা মাগফিরাতিম মির রাব্বিকুম, তোমাদের রবের ক্ষমার দিকে দৌড় লাগাও। মুফাসসিরিনে কেরাম অকলে ফরমাইন, এর মধ্যে শ্রেষ্ঠতম মাস রমাদান মাস। এই মাসর মধ্যে বান্দায় আল্লাহর দিকে দৌড় লাগাইবার মাস। কইবা নি সুবহানাল্লাহ? আমার সময় শেষ অই যায়, 7-8 মিনিট আছে। কেনে পড়িছি কুরাইশ, হুনইন। অউ হাবিবুল্লাহ নকশবন্দি ফরমাইন, মসজিদো শরমর কথা না, হামসায়া যত মানুষ আছি আমরা, হিসাব লইবার সামনে টাইম নাই, সারা মানুষ অক্তে অক্তে মসজিদো আওয়া সম্ভব নি? তোরা মাতইন, শরমর কথা না, সারা আইন নি? সিলেক্টেড কিছু বান্দা অকল আইন নেন, সারা আওয়া সম্ভব নি? অউ আল্লাহর বান্দায় ফরমাইন, চউখর পানি না থাকার কারণে, কান্দা না থাকার কারণে, দিল শক্ত অই যাওয়ার কারণে আল্লাহ রাব্বুল আলামিনর বান্দা অকল যারা আল্লাহর ঘরর মধ্যে আইতে পারইন না, তারার ট্রিটমেন্ট কররা, কইতরা কান্দা লাগবো। তুমি যারায় না নায় আল্লাহর ঘরর মধ্যে, হে করতো আমি যাইয়ার না, ঘরো পড়িয়ার, বাদে যাইমু, তুমি যাও, শাদির বাদে যাইমু, আরো তোরা সময় যাউক না, অতা কন না। তাইন কইতরা, "না, না।" দেখইন তারা আল্লাহর ভাষায় জ্ঞানী, সুবহানাল্লাহ। আল্লাহর বান্দায় ফরমাইন, "না, না, তুমি যারায় না নায়, মসজিদর মধ্যে তুমি ঢুকরায় না নায়, বলকে আল্লায় তুমারে যাইবার দিতরা না, আল্লাহ নারাজ।" সুবহানাল্লাহ কউক্কা। তুমি যারায় না নায়, বলকে আল্লায় তুমারে যাইবার দিতরা না। যারা যাইন, এরা যেমনে আল্লাহর ঘরর মধ্যে গিয়া হামাইন, "আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক", তখন বান্দায় কয়, "ইফতাহ, খুলিয়া দেও, লি, আমার লাগিন, আবওয়াব, দরওয়াজাসমূহ।" বলে, "কিসের দরওয়াজা?" "রাহমাতিকা, তুমার রহমতর দরওয়াজা।" আল্লাহ, আমার লাগিন রহমতর দরওয়াজাসমূহ খুলিয়া দেও। তখন দরওয়াজা খুলে পাঁচটা। কয়টা খুলে? 1 নম্বর দরওয়াজা খুলে রিজকর। কিওর ভাই? আমরা গাঁওর ভাষায় রিজেক কই যেটা, রিজকুন করিম, সম্মানী রিজকর দরওয়াজা আল্লায় খুলিয়া দিলেন। সুবহানাল্লাহ। অতখান দম লইয়া লিইলাত যাইন। সূরা কুরাইশর মধ্যে আল্লাহ রাব্বুল আলামিনে কোরআনে করিমর বেশিরভাগ আয়াত এবং সূরার দিক নির্দেশনা দ্বিমুখী থাকে। কয়মুখী থাকে? মাতইন না। হয় খেতাবে আউয়াল মুহাম্মাদুর রাসূলুল্লাহ, টার্গেট নাম্বার 1 নবীজি, আর টার্গেট নাম্বার 2 হয় সাহাবায়ে কেরাম অকল, নয়তোবা কিয়ামত পর্যন্ত আনেওয়ালা সব বান্দাবান্দি অকল। সুবহানাল্লাহ। আচ্ছা, কুরাইশ বংশর মানষর কিছু আসক্তি, কিছু তারার ভালো লাগা, কিছু তারার অনুভূতি সম্পর্কে আল্লাহ রাব্বুল আলামিনে বয়ান করতরা, যেন তারার বড় ভালা লাগে, লালচ আছে, এক জাগাত থাকি আরেক জাগাত যাইন। ঠান্ডার সিজনো আমরার অনর মানুষ, গরমর সময় শিলং গেলে ভালা লাগে না? মাতইন না। অউলা বিজনেস কর্তা কুরাইশ বংশর মানুষ, নবীজির বংশ কুরাইশ না? মাত এন্ডিং পয়েন্টো আইছি আমি। কুরাইশ বংশর মানুষ, আল্লাহর রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর বংশর মানুষ, এরা বিজনেসর সময় ঠান্ডার সিজনো গরমো যায়, আর গরমর সিজনো ঠান্ডা এরিয়াত আয়, এর লাগিন ব্যবসা তারার বড় ভালা অয়। আর এর মধ্যে সাহাবায়ে কেরাম অকল যারা আছলা, এরার আখলাক উন্নত অওয়ার কারণে মানুষ মুসলমান অইছে। সুবহানাল্লাহ। আল্লায় কইলা, কারবার ইলা অইতো নায়, আমার ঘরর দারর মানুষ তুমিতাইন নায় নি? মাতইন না। কুরাইশ বংশর মানুষ বয়তুল্লাহর দারর না? সুতরাং আমার ঘরর এই যে ঘর যেখান আছে বায়তুল্লাহ, ওখানর যে রব একজন আছইন আমি আল্লাহ, এই রবর ইবাদত তুমরার করা লাগবো। কেনে? যান উছিলায় তুমরা ইজ্জতি অরায়, সম্মানী অরায়, টেকা পারায়, রিজকর মধ্যে বরকত অর, ইমানর ব্যাপক প্রচার আর প্রসার অর, তুমরা আল্লাহরে ফাউরিলে অইতো নায়, অনো আইয়া তোয়াফ করা লাগবো, নামাজ পড়া লাগবো। সুবহানাল্লাহ। 1 নম্বর টার্গেট তারা, 2 নম্বর টার্গেট আমরা। আমরা সবে পারমুনি গিয়া মক্কা শরীফ নামাজ পড়িতাম, মাতইন না? অউ বাড়ির ধারো অউ যেন বালিঘাট নতুন জামে মসজিদ, আল্লাহ রাব্বুল আলামিনে ফরমাইন, "فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف"। ইবাদত করো, মানে নমাজ পড়ো, তাসবিহাত আদায় করো, তিলাওয়াত করো, ই ঘরর মধ্যে আইয়া, আইলে দুইটা পুরস্কার দিলাইমু আমি। কয়টা পুরস্কার? 1 নম্বরে الذي أطعمهم من جوع, 1 নম্বরে ওই নমাজি ইবাদত করনেওয়ালা বান্দা অকলরে আমি আল্লাহ রাব্বুল আলামিনে পেটর ভুকরে মারিয়া দিলাইমু, খানার ইন্তেজাম করিয়া দিলাইমু। সন্দেহ লাগের নি? দেখইন, দোকান, রিজকর অন্বেষণ করা, চাকরি, হিটা আলাগ ম্যাটার, হিগু উছিলা। কিন্তু আল্লাহ রাব্বুল আলামিনে কইতরা, নমাজ পড়িবায় তুমি, পেটর ভুক মারমু আমি। সুবহানাল্লাহ কইতা না? আর 2 নম্বরে, وآمنهم من خوف, আর তারার মনর ডর, ভয়, সংশয়, কবরর, দুনিয়ার, আখেরাতর সারা ডররে হরাইয়া দিলে। فليعبدوا رب هذا البيت, এই ঘরর মধ্যে ইবাদত যদি আমরা গিয়া করি। এখন আপনারা বুকুত আত দিয়া কউক্কা, কুন মাসর মধ্যে নমাজর পরিমাণ বাড়ে? বড় করি কইন। হাছাউ বাড়ে নি? তিলাওয়াতর পরিমাণ তাদাদ কুন মাসর মধ্যে বাড়ে? সদকার পরিমাণ কুন মাসর মধ্যে বাড়ে? তাহাজ্জুদর পরিমাণ কুন মাসর মধ্যে বাড়ে? নমাজর পরিমাণ। সব যুবক অকলে গুনার ভিডিও গেমস থাকি সরিয়া, গুনার ভিডিও থাকি সরিয়া, আল্লাহর বান্দা আল্লাহর ঘরর মধ্যে গিয়া যাইন নি, মাতো না কেনে? নমাজর পরিমাণ কোয়ান্টিটি রমজানর মধ্যে আল্লাহর বান্দা বান্দি বাড়ায়। এখন কউক্কা, কুন মাসর মধ্যে খানি বাড়ে? পুরা শিওর নি? যেমনে মানষে নমাজ বাড়ায়, রমজান মাসর মধ্যে মানষে নমাজরে বাড়ায়। বালিঘাটর গরিব আল্লাহর বান্দা বান্দি আস্তা 11 মাস ড্রাগন ফল তাইন চউখে দেখইন না, ডালিম দেখইন না, আপেল দেখইন না, আঙ্গুর দেখইন না, কিন্তু রমাদান মাসর মধ্যে এই গরিব বান্দা বান্দির ঘর থাকি ফল শেষ হয় না। الذي أطعمهم من جوع وآمنهم من خوف। আল্লায় রিজকরে বাড়াই দেইন না নি রমজানো? খালি রমজানো আপনে নমাজ পড়িতা রিজক বাড়িতো নি? অত না। 11 মাসর রুটিন আল্লায় রমজানো দেইন। এরে, মাগরিব বাদে এশার ভিতরে নবীজিয়ে রাত্রে ডিনার যেগু, আমরা ডিনার যেগু খাই যেন, স্টাইল করি কই না ডিনার, 12-1টার সময় করি আমরা। কয়টায় করি? মাতো না। ডিনার মাগরিব বাদে কুনু মানষে করেন? মাতো না। নবীজিয়ে 12 মাস মাগরিব বাদে ডিনার করতা, সুবহানাল্লাহ। আমরা বালিঘাটর মানষে মাগরিব বাদে এশার ভিতরে ডিনার করি নি? করি। রাজনগর বাড়ি আমার, করি। 1 মাস করি, 1 মাস। বড় করি কইন, কুন মাস? ভালা করি বুঝিয়া উত্তর দিতরা নি? না হুনার হুনা? রমাদান মাসর মধ্যে আল্লাহর দুনিয়ার সারা বান্দা বান্দি মুসলমান, এরা মাগরিব বাদে খানি খায়, নবীর সুন্নতরে মানে, কিন্তু খালি 1 মাস মানবার লাগিন নায়, 11 মাস আপনে মানবার লাগিন। রুটিন আল্লায় রমাদানর মধ্যে আল্লায় দিয়া দিছইন, তুমি মাগরিব বাদে খানি খাও, এশার লম্বা নমাজর কারণে, উইতিরর আগে লম্বা তারাবিহর নমাজর কারণে জুলাফি, নিমকি, ফুলাও, মাংস, ডিম খাইছি যেন, গলা পর্যন্ত আইসলো যেন। অগুইন তারাবিহর নমাজর বরকতে নমাজ বাদে যখন বান্দা মসজিদ থাকি বারয়, বুঝে না নি এই দুনিয়ার মধ্যে সুকুনওয়ালা, শান্তশিষ্ট এবং আরাম মানুষ যদি কেউরর থাকে তে আমার। ঠিক না নি? মাতো না কেন? সব থাকি বেশি ফুর্তি থাকে। আর মাগরিব বাদে যখন ইফতার করিলো, গলা পর্যন্ত আয় না নি? মাতো না। গলা পর্যন্ত আই যায়। কারণ জিলাপি খায়, নিমকি খায়, মাংস খায়, ডিম খায়, কুনটা আন্দাজ পায় না, যা মনে চায় তা খায়, বালা করি খায়। কিন্তু আল্লায় তারাবিহর লম্বা নমাজর কারণে, মাগরিব বাদে খানি খাওয়ার কারণে, এই খানি আল্লায় লম্বা নমাজ এবং আওয়া এবং যাওয়ার কারণে আল্লায় খানির ডাইজেস্টিভ ক্যাপাসিটি বাড়াইয়া দিলাইন, খানি হজম করাইয়া দিলাইন। আস্তা দুনিয়ার মধ্যে জরিপ করা অইছে, মুসলমান অকলর পেট বাকি ধর্মর মানষর থাকি বেশি বড়। আমরার পেট বড়। বালিঘাট কইতে পারতাম না, কইতে পারতাম না। রায়গড় থাকি দেখবা, রায়গড়, এনডি কলোনি, তারাপুর যাইবা আপনারা, ফজরর নমাজর সময় হিন্দু মানুষর পরিমাণ রাস্তাত মুসলমান থাকি বেশি। তারা বুঝিলিছে ইখান। সকালকুর সময়র বরকত তারা জানে। আমার হিন্দু যুবক ভাইয়াইন্তর পেট মুটা না, কেনে? তারা আগ ভাগে খায়, আগ ভাগে উঠে। ইটা সুন্নত কিন্তু আমরার, সুবহানাল্লাহ কইন না। আমরা আগ ভাগে ঘুমাই না। সময় মনে হয় শেষ আমার, শেষ। 47 মানে 45। আমার একটু 2 মিনিট ফাস্ট। 7:45টায় আমার টাইম দেওয়া অইছে, আমি টাইমরে এক্সিড করি না। মোবাইল আর বার করছি না, করছলাম নি, বার করছলাম। এখন বার করি দেখি আর 7:45 অইছে। আমার টাইম শেষ, এখন আমি ইজাজত লইমু, 5 মিনিটে মাত শেষ করতাম নি, যদি পারমিশন থাকে আর কি। তোরা দরুদ শরীফ পড়ি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাগরিব বাদে এশার আগে নবীজিয়ে খানি খাইতা। আপনে 11 মাস উচ্চ শিক্ষারে কামো লাগাইয়া, কোরআনে করিমরে উচ্চ শিক্ষার গ্রন্থ যেটা, ওটারে আপনে কামো লাগাইয়া দুনিয়ার শিক্ষারে আপনে রাখবা। এরে জেনারেল কোয়ালিফাইড মানুষ আল্লাহওয়ালা নাইনি? মাতো না কেনে? নিম্ন শিক্ষা অর্জন করিয়া কোরআনে করিম তিলাওয়াত জানইন, দাড়ি আছিলা মানুষ নাইনি? ও আপনারা ক্যান্সার হসপিটালো গেলে দেখবা, আপনারা চিনইন জানে, ডক্টর রবি কান্নান স্যারর একান্ত সহযোগী ডক্টর ইকবাল স্যার। আল্লাহর বান্দায় ফরমাইছইন, যখন আমি অপারেশন থিয়েটারো ঢুকি, তখন আমি 2 রাকাত সালাতুল হাজত পড়িয়া ঢুকি। তার মানে ডক্টর নিম্ন শিক্ষা শিক্ষিত, লগে সালাতুল হাজতও অ্যাড করছইন। সুবহানাল্লাহ। মাঝে জেনারেল কোয়ালিফাইড এক মানুষ দাড়ি আছে, রিটায়ার্ড টিচার, আমারে কইলা, "আমজাদ ভাই, দোয়া খালি আপনারা করইন না, আমরাও কিছু দোয়া করি, দোয়ার সিস্টেম হুনুক্কা।" বেলে কিতা? বেলে, "আল্লাহ, আমি ছাড়া তুমার অনেক মায়ার বান্দা অকল আছইন, বদরপুরি আছইন, রাঙ্গাউটি আছইন, বাগাডুরি আছইন, বাসকান্দি আছইন, কিন্তু তুমি ছাড়া আমার কিন্তু আর কেউ নাই। আমি ছাড়া তুমার অনেক গুলাম অকল আছইন, দামি দামি গুলাম, কিন্তু আমার কিন্তু মালিক হিসাবে তুমি ছাড়া আর কেউ নাই।" কত দামি দোয়া নানি, মাতো না কেনে? "ও আল্লাহ, তুমি আমারে মাফ করিয়া দেও।" সুবহানাল্লাহ। ইলা নেক বান্দা অকল আছইন, কারণ তারা দুনিয়ার শিক্ষা, নিম্ন শিক্ষা অর্জন করছইন, লগে কোরআনে করিমও আছে, নামাজও আছে, দাড়িও আছে, হালাল খাইন, হালাল মাতইন, হালাল চাইন। সুবহানাল্লাহ। আল্লাহ আমরারে বুঝবার তৌফিক দেও। 1 নম্বরে, আল্লাযী আতআমাহুম মিন জু'। জু' মানে ভুক মিটা, ভুক, ভুক। ইনো জু' দি রিজক মুরাদ লইছইন। আল্লাহ ইলা রেজিল নায়, নাউজুবিল্লাহ। আপনে আসর পড়িবা বা মাগরিব পড়িবা, রাতকুর খানি অগুন দিবানি আপনারে, মাতো না? না, না। বান্দায় নমাজরে বাড়ায়, তাহাজ্জুদরে অ্যাড করে, চাশত ইশরাকরে অ্যাড করে, আওয়াবিনরে অ্যাড করে, তাহাজ্জুদরে অ্যাড করে, আল্লাহ রাব্বুল আলামিনে রিজকর পরিমাণরে প্লাস নায়, মাল্টিপ্লাই পূরণ করিয়া বাড়াইয়া দিলায়। বান্দায় নমাজরে বাড়ায়, আল্লায় রিজকর পরিমাণরে বাড়াইয়া দেয়। সুবহানাল্লাহ কউক্কা না। 2 নম্বরে, ওয়া আমানাহুম মিন খাউফ। আর দোস্ত অকল, বুজুর্গ অকল, কুন মাসর মধ্যে ডর ভয় কমিয়া আয়? অইন্য মাস এগু কইন বা, খালি রমজান কইন না। অইন্য মাস এগু কইন। ডর ভয় কুন মাসর মধ্যে কমি যায়? ইটার ওজা বয়ান করছইন মুহাদ্দিসিনে কেরাম অকলে। 11 মাস বান্দা বান্দির গুনার বিষ বাষ্প বাতাসর মধ্যে বিচরণ করে বেশি, ফরিস্তার আগমন হয় কম। আর রমাদানর মধ্যে তিলাওয়াত থাকে বেশি, নমাজ বেশি, তসবিহাতর খুশবু, রোজাদারর খুশবু, ইফতার করনেওয়ালার খুশবু, সেহরি খানেওয়ালার খুশবু, সুবহানাল্লাহ কইন না। ইতা খুশবু যখন বার হয়, জমিনর মধ্যে, আসমানর ভিতরে, এই জাগার মধ্যে সরায়ত করে, ব্যাপকভাবে বিস্তৃতি লাভ করে। আল্লাহর বান্দা বান তসবিহাত জিকির, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জিনা করনেওয়ালা বান্দা রমাদানর মধ্যে আল্লাহরে ডরায়, সুদ খানেওয়ালা বান্দায় রমাদানর মধ্যে সুদরে ছাড়ে, একবারে চূড়ান্ত নিকৃষ্ট গুনাহগার বান্দা যে আছে, বান্দি আছইন, রমাদানর মধ্যে আল্লাহর লগে মায়া লাগি যায় না নি? মাতো না কেনে? তসবিহাতরে বাড়ায়, নমাজরে বাড়ায়, ইবাদতরে বাড়ায়, ইনক্রিজ করে, আল্লাহ রাব্বুল আলামিনে বাতাসর মধ্যে রহমতর ফরিস্তার পরিমাণ বাড়াইয়া দিলায়। ও দোস্ত অকল, এর লাগিন ডর, ভয়, সংশয় দিল থাকি হরি যায়। সুবহানাল্লাহ। এখন যদি আপনে আস্তা 12টা মাস অলা করইন ইবাদত, তে 12 মাস ডর ভয় হরিয়া যাইবো না? বড় বড় বিল্ডিংর তালা দেখবা, গেট 11 মাস প্রায় বন্ধ থাকে, রমাদান প্রায় খোলা থাকে। সুবহানাল্লাহ। রাইত 12, 1টা, 2টা, 3টার সময় 11 মাস আপনে ইলা আটতে পারতা না, রমজানো যেলা আপনে কুনু ডর ভয় ছাড়া আটিতে পারবা। সুবহানাল্লাহ কইন না? আল্লাযী আতআমাহুম মিন জু' ওয়া আমানাহুম মিন খাউফ। এই ইবাদতরে রমাদানো বাড়াইবার আল্লায় তৌফিক দেউক, সারায় কউক্কা আল্লাহুম্মা আমিন। শেষর 10 দিন কিতা আছে? রমজানর শেষর 10 দিন, মাতো না, এতেকাফ আছে নি? ইগুলো আমরা তোরা সমস্যা করিলাই। আমরা ঠেলিয়া, খেজাইয়া, জবরদস্তি করিয়া, দাওয়াত দিয়া, তবলিগ করিয়া, বাড়িত গিয়া, পাও আতে ধরিয়া, আমরা কুনু কুনু জাগা ইলা আছে একজনরে ঠিক করি, করি না? ইয়াদ রাখবা, এনে ঠিক করার বাদে ইগু তো এমন একটা ইবাদত ভাই অকল, ইগু যুদি এই সুন্নতে মুআক্কাদা আপনে আদায় করইন না আলাল কিফায়া, যুদি আদায় করইন না গুনাগার অইবা, কিন্তু আপনে সওয়াব পাইতা নায়, জিম্মাদারি কান্দো থাকি হরিয়া গেল। যুদি একজনে হামসায়ার মধ্যে একজনে জিম্মা লইলাইন, তে আস্তা হামসায়ার উপরে থাকি জিম্মা হরিলো, সওয়াব পাইতা না আপনে। সওয়াব পাইতে অইলে আপনে করা লাগবো গিয়া। মাত খেয়াল কররা নি? যাইন সওয়াব পাইবার আশা রাখইন। অনো আরেক মাত মাতিছইন, বড় ইন্টারনাল মাত। মুফতি সাঈদ আহমদ পালনপুরি বড় শানদার আন্দাজে বয়ান করছইন। কইছইন, কুনু জাগাত মানুষ এগ্রি না অইলে ভাড়াটিয়া আনইন টেকা দিয়া। অনেক জাগাত ইলা আছে, বেলে আপনে থুড়া মেহেরবানি করিয়া ভাড়াটিয়া আনলে, বালা করি হুনউক্কা, ভাড়া করিয়া, হাদিয়া ফুড়াইয়া, ফিক্সড করিয়া যুদি আপনে কেউররে রাখইন, আপনার ইতেকাফ আদায় অইতো নায়, অইতো নায়, অইতো নায়। হামসায়াত থাকি স্বেচ্ছায় আল্লার বান্দা রেডি অওয়া লাগবো, বেলে, "আল্লাহ, 11 মাস 20 দিন আল্লাহ তুমার গুলামি ইলা করতাম পারছি না, বাধ্যবাধকতার ভিতরে থাকিয়া, ও রব্বে করিম, আল্লাহ তুমার ঘরর মধ্যে 10 দিন আমারে থাকবার তৌফিক দেও, যাহাতে আমার প্র্যাকটিস অই যায়, অনুশীলন অই যায়, 11 মাস সুন্দর অইবার লাগিন আল্লাহ তুমি আমার তিলাওয়াত করার লাগিন মসজিদর মধ্যে আল্লাহ কবুল করো, নমাজ পড়িবার লাগিন 10 দিনকুর লাগিন তুমি কবুল করিলাও।" উচ্চশিক্ষা যুদি থাকতো বান্দার ভিতরে, উচ্চশিক্ষার ইচ্ছা থাকতো যুদি ভিতরে, এবং নিম্ন আর উচ্চশিক্ষার ব্যবধান, ডিফারেন্স বুঝিলাইতো, ডিস্টেন্স কতখান আছে বুঝিলাইতো, তে এলাকার সব মানষে কইলো অনে না, মসজিদো গিয়া আমরা 10 দিন এতেকাফ করতাম। ইখান দিল থাকি কইলো অনে, কেনে বাচ্চা বাচ্চির উপরে আসর পড়লো অনে, বাচ্চা বাচ্চি ঘরর মধ্যে আম্মা আব্বার খিদমত করে না কেনে, আম্মা আব্বারে সালাম দেয় না কেনে, ঘরর মধ্যে ইসলামিক এনভায়রনমেন্ট আর না কেনে, দোস্ত বুজুর্গ আহবাব, এর লাগিন আর না, আমরা আম্মা আব্বা ঠিক না, ফজরর সময় ঘুমো, বাচ্চা মসজিদো আর না, আইলে ইউনিট টেস্ট আছে, মেসাব ছাড়ি দিন জানি 7:30টার সময়। কিতা আছে? মাতো না। বাচ্চার দিমাগর ভিতরে নবীর মহব্বত নাই, আল্লার মহব্বত নাই। এই বাচ্চারে তুমি কার্টুন দেখারায়, দুখ উঠি যার, তোরা মাততাম নি? এই বাচ্চা ওলা অইছে, এক বাবায় কইছইন, পরিচয় দিতাম না, গোপন রাখা বালা। সাত্তার আল্লাহ রাব্বুল আলামিনে গুনারে ঢাকিয়া রাখইন, সুবহানাল্লাহ। পরিচয় না দিয়া কইয়ার এক বাবায় কইছইন, তান এক বাচ্চা লেট্রিন অয় না মোটু পাতলু না দেখলে, মোটু পাতলু দেখিয়া লেট্রিন করে। আসিবা না। স্পাইডারম্যান না দেখলে বাচ্চা আরাম পায় না। স্পাইডারম্যানর লগে মহব্বত, ফাইটিংর মহব্বত বাচ্চার ভিতরে। বাবার বায় চোখ রেঙ্গাইয়া চায়, 7 বছরর বাচ্চায়, 8 বছর, 9 বছরর বাচ্চি মার বায় চোখ রেঙ্গাইয়া চায়। কেনে? এগুরে নবী চিনাইছইন না, আল্লার লগে সম্পর্ক অইছে না। উচ্চ শিক্ষার থাকি বাচ্চারে আপনে সরাইয়া রাখছইন। বাচ্চার দিলো নবীর মহব্বত নাই, আল্লার মহব্বত নাই। এরলাগি তো আমি কই, ইংলিশ ভাষারে ইস্তেমাল করউক্কা, বাচ্চা বাচ্চির মহব্বত নবীর লগে অইবার লাগিন। Golden Medina, oh my sweet Medina. A for Allah coin না, B for বিসমিল্লাহ কইন না, Q for queen না কইয়া মাঝে মাঝে Q for কোরআনও হিকাইন না, ইংলিশও হিকা অইলো, কোরআনও হিকা অইলো না, মাতো না। Golden Medina, oh my sweet Medina, I cannot forget you, dear Medina. Golden Medina, oh my sweet Medina. Why are you laughing? What's the reason? Golden Medina, oh my sweet Medina, I cannot forget you, dear Medina. Medina is a nice heaven in all over the world. There is no nice city without Medina. Subhanallah. There is no nice city without Medina. I cannot forget you, dear Medina. Golden Medina. বাচ্চার দিমাগো দেইন না। তোরা শুনবে যদি আয়, তোরা শুনবে যদি আয়, নাবালেগ সন্তান নেকি পায় রে বাপ মায়। সন্তান যখন হেঁটে হেঁটে মক্তবেতে যায়, পাড়ায় পাড়ায় 10টি নেকি পায় বাপ মায়। সুবহানাল্লাহ কইতা না আপনারা? তোরা শুনবে যদি আয়, নাবালেগ সন্তান নেকি পায় রে বাপ মায়। বসে যখন মক্তবেতে দিনি দরসগায়, বসে যখন মক্তবে সবেতে দ্বীনি মাদ্রাসায়। মাতা পিতার অসীম গুনাহ মাফ হইয়া যায়, তোরা শুনবে যদি আয়। নাবালেগ সন্তান নেকি পায় রে বাপ মায়। দুঃখজনক ঘটনা কইয়া আমি আমার কথার শেষ করমু ইনশাআল্লাহ। এন্ডিংও আই গেছি আমি ডিব্রুগড়, আমরার আসামর একটা টাউন নায়নি, মাতইন না? ডিব্রুগড়র মধ্যে আল্লাহর এক বান্দা, যে ক্যালিফোর্নিয়ার লস এঞ্জেলেসরে আল্লায় তান নারুল্লাহ দি জ্বালাইছইন, মনো আছে তো? 14th ফেব্রুয়ারি সামনে রাখিয়া 3 মাস আগে থাকি ওয়ার্ল্ডর সেলিব্রিটি অকল, অ্যাক্টর অ্যাক্ট্রেস অকলে প্ল্যান করিয়া বিরাট একটা মহল বানাইছলা তারা। অনো 14th ফেব্রুয়ারি হুনউক্কা, আস্তা দুনিয়া মিলিয়া যা গুনা অয়, এক লস এঞ্জেলেসর মধ্যে থাকি বেশি গুনা অয়। নাউজুবিল্লাহ কউক্কা। আমার আল্লাহর বরদাস্ত আইছে না। তান গেছে আছে দুইটা শব্দ, একটা নূরুল্লাহ, একটা নারুল্লাহ। আল্লায় তান নূর দি মুসলমানরে মনোহর করইন, আর নারুল্লাহ দিয়া বিরোধী অকলরে জ্বালাইন। সুবহানাল্লাহ কউক্কা না। আল্লাহর বরদাস্ত অইছে না। ছোট ছোট বাচ্চা বাচ্চিন্তর ক্রন্দন, রুনাজারি, আহজারি, গিরিয়াজারি। গাজ্জার মুসলমানর এক বাবায়, সন্তান আছলা দুইটা, স্কুল বম্বিং করি উড়ানি অইছে, বাচ্চার আত পাইছইন আর বাচ্চির পাও পাইছইন। ইতা ইমানর বদলা, ইতা ইমানর সামনে আমরার জজবা কিতা আছে, আমরার ইমান আরাই দিমু, নাউজুবিল্লাহ, অলা অবস্থা অইবো। বাচ্চায় তান ফুয়ার আতরে ধরিয়া ফুড়ির পাও পাইছইন, ও রব্বে করিম, আমার বাচ্চা শহীদ, আমার বাচ্চি শহীদ, আমার আহলে স্ত্রীও শহীদ, আমার ডর করের আল্লাহ, আমার ইমান মনে হয় মুকাম্মল নায়, এর লাগিন আমি এখনো শহীদ অইছি না। যদি আমি শহীদ অই না, আমার তামান্না আছে অইতাম, যদি অই না, ও রব্বে করিম, তুমার দরবারো ফরিয়াদ জানাইয়ার, আমার এক বাচ্চার আতরে লইয়া, এক বাচ্চির পাওরে লইয়া, বুকুর মধ্যে লইয়া কইয়ার, আমি দফনাইয়ার, দফন করিয়ার, অউ আশায় কিয়ামতর দিন এই বাচ্চা বাচ্চির বরকতে আমি আব্বাও যেন জন্নতি অইতাম পারি। ও দোস্ত বুজুর্গ আহবাব, এক গুরু মানষর চউখর পানির বরকতে জাহান্নামর আগুন নিবে, আর আরেক গুরু বান্দা বান্দির চউখর পানির বরকতে জাহান্নামর আগুন জ্বলে। সুবহানাল্লাহ। ছোট বাচ্চায় কইছিল না নি বেলে, আল্লাহ, ও আল্লাহ, ফিলিস্তিনর বাচ্চা ঘাস খার, আর কর, ও মাবুদ, আমি শুনছি মওলা, যে তুমার দারো জন্নত আছে আর জন্নতর খানা আছে, আমারে হনো নেওগি না মওলা, আমি তুমার জন্নতর খানা খাইতাম পারমু। সুবহান। আমি আল্লাহরে কই দিমু সত্তা গিয়া, বাচ্চা কই দিছইন, ইতা আল্লাহর বরদাস্ত অইছে না। তো আল্লাহ রাব্বুল আলামিন গরম অইছইন আর সেই নারুল্লাহর অগ্নিবর্ষণ করছইন। থাইল্যান্ডর জমিন থাকি আরো বিভিন্ন জাগাত থাকি পিঙ্ক ডাস্ট, গোলাপি রঙর ডাস্ট নিছইন, বিলিয়ন বিলিয়ন ডলারর পিঙ্ক ডাস্ট, যে একটা অগ্নি নির্বাপক বাহিনীর 1 নম্বর হাতিয়ার। পানি নায়, পানি দি বড় আগুন নিবাইল যায় না। পিঙ্ক ডাস্ট ডালিয়াও, ফ্লাইট দিয়া, হেলিকপ্টার দিয়াও আগুন নিবাইল গেছে না। এখন সারা সংবাদ মাধ্যমর খবর দেওয়া বন্ধ, আপডেট আপনারা পাইতরা না, লাইভ কুনু নিউজ পাইতরা না। এখনো, এখনো, এখনো দাউ দাউ করিয়া হাজার হাজার বর্গ মাইল অকল জ্বলের। কউক্কা সুবহানাল্লাহ। ইটা আল্লাহ রাব্বুল আলামিনর নারুল্লাহ। আল্লাহ, তুমার নারুল্লাহ থাকি আমরারে বাঁচাও, তুমার নূরুল্লাহ দি আমরারে মনোহর করো। সারা কউক্কা আল্লাহুম্মা আমিন। আল্লাহ তাআলায় ভবিষ্যতে তৌফিক দিলে আমি ইতমাম করমু আরো কিছু মাত মাতিয়া। এখন অতখান থাকউক, আল্লাহ তাআলায় যা কইছি, আপনারা যা হুনছইন, এর থাকি বহুত বেশি আমালর নিয়ত করিয়া তবদিল করবার, বদলাইবার আল্লায় তৌফিক দেউক্কা। সারা কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين. اللهم أنت ربي لا إله إلا أنت، عليك توكلت وأنت رب العرش الكريم. ما شاء الله كان وما لم يشأ لم يكن، ولا حول ولا قوة إلا بالله العلي العظيم. يا أرحم الراحمين، يا أكرم الأكرمين. বালিঘাট নতুন মসজিদর জলসারে তুমি আল্লায় কবুল মঞ্জুর ফরমাও। আল্লাহ, এলাকার তামাম জিন্দা অকলরে নেক হায়াত বাড়াইয়া দেও, আমল করবার তৌফিক দেও, মুর্দেগান অকলরে মাফ করিয়া দেও। আল্লাহ, আমরা ইনো অনেক আওলাদ অকল আছি, ফরিয়াদ জানাইয়ার, আমরা অনেকর মা নাই, বাবা নাই। 30 বছর আগে, 20 বছর আগে, 15 বছর আগে অনেকে মা হারাইছি, বাবা হারাইছি। আজকে বাড়িত যাওয়ার বাদে মা আসসালামু আলাইকুম কইবার সুযোগ নাই, বাবা আসসালামু আলাইকুম কইবার কুনু সুযোগ নাই, রমাদান ইফতার করবার সুযোগ নাই, সেহরি খাইবার সুযোগ নাই। আমরা আওলাদ অকলে ফরিয়াদ জানাইয়ার, ধর্ণা জানাইয়ার, ধর্ণা দিয়ার, আমরা আম্মা আব্বার কবররে জন্নতর বাগান বানাইয়া দেও। ইয়া আরহামার রাহিমিন, এই মসজিদর তামাম জিম্মাদার যারা খেদমত করি করি বিদায় লইছইন মাওলা, তারার কবররে নূরে নূরে ভর্তি করি দেও। যারা খেদমত আঞ্জাম দিতরা, মুন্তজির। জমিন, আল্লাহ সবরে তুমি আল্লাহ কবুল ফরমাও, সবর নেক হায়াতরে বাড়াইয়া দেও। ইয়া আরহামার রাহিমিন, আমরা মজলিসর মধ্যে যারা আছি, আমরা জানি না আগামী বছর কে রইমু কে না। আল্লাহ রমাদান মাসর মধ্যে এ ইবাদত করবার তৌফিক দেও, তুমার গুলামি ওলা করবার তৌফিক দেও, যে গুলামি করলে তুমি আর তুমার হাবিব খুশ অই যাও। ইয়া আরহামার রাহিমিন, আজকের জলসার মুন্তাজিমিন হাজরাতরে কবুল ফরমাও। বড় মেহনত করিয়া, আল্লাহ বড় কষ্ট করিয়া, টেকা দিয়া, বুদ্ধি দি, পরামর্শ দি, বাঁশ দিয়া, কর্ম করিয়া, সাথ দিয়া, অনেকে অনেকভাবে সাহায্য করছইন। সবর সাহায্যরে, সবর খিদমতরে জন্নত দি বদলিয়া দেও, সবর মেহনতরে জন্নত দি বদলিয়া দেও। ইয়া আরহামার রাহিমিন, এই মজলিস থাকি উঠিয়া যাইবার আগে আগে আমরারে মাসুম বেগুনা বানাইয়া দেও। আজকের সভাপতি সাবরে মাফ করিয়া দেও। আল্লাহ তানে কবুল মঞ্জুর ফরমাও। তামাম মুকররিরিন, তামাম সামিইন, তামাম মুন্তাজিমিন সবরে কবুল ফরমাও। বাড়ি ঘরর মা বইনতরে মাফ করিয়া দেও। আল্লাহ তারার নেক হাজত তামান্নারে পুরা করিয়া দেও। আওকাতর পাবন্দি রেখে নামাজ আদায় করনে ওয়ালি বানাইয়া দেও। আল্লাহ রুকাইয়া, আয়েশা, আল্লাহ উম্মে সালামার উত্তরসূরি বানাইয়া দেও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, হসপিটালে, বাড়িয়ে ঘরে, অ্যাম্বুলেন্সে, ভেন্টিলেশনে, আইসিইউর মধ্যে অনেক বান্দা বান্দি বেমার। আল্লাহ মজলিসর মধ্যে আমি এক গুনাহগার আমজদে আল্লাহ আত বাড়াইছি। আল্লাহ লগে অনেক নেক বান্দা অকল আছইন। আল্লাহ তুমার গুলাম অকল লইয়া, নেক বান্দা অকল লইয়া, বাড়ি ঘরর নেক বান্দিন অকল লইয়া কইয়ার, তামাম বিমাররে তুমি আল্লাহ কুদরত থাকি শিফা করিয়া দেও। আল্লাহ আমরার অভাবরে দূর করিয়া দেও, ঋণ মুক্ত জিন্দেগি নসিব ফরমাও, আটকাইল পথরে খুলিয়া দিয়া, অন্ধকার পথরে আলোকিত ফর্সা বানাইয়া দেও। ইয়া আরহামার রাহিমিন, মেট্রিক পরীক্ষা, হায়ার সেকেন্ডারি পরীক্ষা, আরো অনেক পরীক্ষা দিতরা বাচ্চা বাচ্চিন্তে আল্লাহ, ইতার মধ্যে কামিয়াবি আতা ফরমাও। লগে কোরআনে করিমর তালিম তুমি আল্লাহ করবার লইবার তুমি আল্লাহ তৌফিক দেও। আল্লাহ তুমি রবরে চিনবার তৌফিক দেও, তুমার খাশিয়ত নসিব ফরমাও, তুমার মারিফত নসিব ফরমাও, তুমার হাবিবর দিদার নসিব ফরমাও। আল্লাহ ইয়া আরহামার রাহিমিন, আমরার পক্ষ থাকি অসংখ্য দুরুদ আর সালাম সোনার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর দরবারো নিয়া পৌঁছাইয়া দেও। চাইরো তরিকার বুজুর্গ অকলর দরজাতরে বুলন্দ করো। আল্লাহ তারার ফয়েজ দিয়া আমরারে ফয়েজিয়াব করিয়া দেও। ইয়া আরহামার রাহিমিন, এই অঞ্চলর মধ্যে যে বাচ্চা বাচ্চিন্তর শাদি অইছে না, শাদির ইন্তেজাম তুমি আল্লায় করিয়া দেও। যারার শাদি অই গেছে, আওলাদ দেরায় না, আওলাদর মুখ দেখাইয়া, আম্মা আব্বা বানাইয়া, তারার মন শান্তি করিয়া দেও। আল্লাহ যা কইলাম তা কবুল ফরমাও, যা বাকি রইছে তা তুমার কুদরত থাকি কবুল ফরমাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم وعلى آله وأصحابه وأهل بيته وعلينا معهم أجمعين برحمتك. আমার লাগি দোয়া করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।